హాయ్ హలో వెల్కమ్ టు మై ఛానల్. ఏం చేస్తున్నారని అందరు బాగున్నారా? మేము కూడా చాలా బాగున్నాము. మా వీడియోస్ కనుక నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి ప్లీజ్. ఓకేనా? ఇంకా ఈరోజు సాటర్డే వీడియో అండి. సాటర్డే మ్యాక్సిమం పొద్దున్నే పూజ చేసుకోవడానికి అయితే ప్రిఫరెన్స్ చేస్తాను. ఇంక ఇక్కడ వచ్చేసి పులిహోర చేస్తున్నానండి. నా కొడుకు అడుగుతున్నాడు ఏం టిఫిన్ చేస్తున్నాం మమ్మీ అని అడుగుతుంటే చెప్తున్నానండి. లెమన్ రైస్ అయితే చేస్తున్నాను. సాటర్డే పొద్దున్నే పూజ చేసుకోవాలంటే ఈజీగా అయిపోయే టిఫిన్స్ అయితే చూస్ చేసుకోవాలి కదా. ఈ పులిహోర, ఇడ్లీ ఇలాంటివి అయితే తొందరగా ఈజీగా అయిపోతాయి అనేసి సాటర్డే మ్యాక్సిమం ఇలాంటివే చేస్తానండి. ఇంకా పులిహోర అయితే పోపు పెట్టుకున్న తర్వాత దేవుని దగ్గర అయితే పూజ అయితే చేసుకుంటాను పిల్లలు ఉండంగానే. ఇంక ఇక్కడ పులిహోర అయిపోయింది. ఇక్కడ ప్రశాంతంగా కూర్చొని పూజ అయితే చేసుకుంటున్నాను. సాటర్డే పూజ పిల్లలు ఉండేటప్పుడే చేయడానికి ప్రిఫరెన్స్ చేస్తాను. ఎందుకంటే వాళ్ళు కూడా పూజ దగ్గర అయితే మంచిగా కూర్చుని మంచిగా పూజ చేస్తారు వాళ్ళు కూడా. ఇంక ఇక్కడైతే పూజ అయిపోవచ్చిందండి. పూజ చేసుకుంటున్నాను. మ్యాక్సిమం సాటర్డే పూజ వచ్చేసి మా హస్బెండ్ చేస్తాడు. నేను అన్నీ నీట్గా సర్ది పెడితే ఆయన అయితే దీపం పెట్టుకుంటాడు. ఆయన లేడు కాబట్టి ఈరోజు అయితే నేనే పెడుతున్నాను. డైలీ నేనే చేస్తాను, సాటర్డే ఒక్కటి మాత్రమే తను చేస్తాడు. ఇంకా ఇక్కడ లంచ్ ప్రిపరేషన్ చేస్తున్నాను. ఈరోజు మా పెద్దబాబు సాంబార్ రైస్ అడిగాడండి. 1 కప్పు బియ్యం, 1 కప్పు పప్పు వేసుకుని 5 కప్పులు వాటర్ వేసుకుని 2 అవర్స్ అయితే నానబెట్టుకోవాలి. ఇంకా సాంబార్ రైస్లోకి మనకు నచ్చిన వెజిటేబుల్స్ అన్నీ కట్ చేసి పెట్టుకోవాలండి. ఇంకా సాంబార్కి ముందుగా పోపు వేసుకుని వెజిటేబుల్స్ అన్నీ ఆయిల్లో ఫ్రై చేసి పెట్టుకోవాలి. దీనికి చిట్ ఆనియన్స్ అయితే చాలా బాగుంటాయి. సాంబార్ రైస్కి టేస్ట్ బాగుంటుందండి. నా దగ్గర అది అవైలబిలిటీ లేదు కాబట్టి నేను ఇది వేసుకున్నా. ఇంకా చింతపండు పులుసు వేసుకుని ఉప్పు, కారం, పసుపు, కొంచెం బెల్లం, ఇంగువ యాడ్ చేసుకోవాలి. సాంబార్ మసాలా కూడా వేసుకోవాలి. తర్వాత మనం ముందుగా బాయిల్ చేసుకుని పెట్టుకున్న రైస్ అయితే దీంట్లోకి అయితే యాడ్ చేసుకోవాలి. ఫైనల్గా కొత్తిమీర వేసుకుని దించేసుకోవడమే, ఈజీగా అయిపోతుంది. ఇంక దీంట్లో అప్పడాల కాంబినేషన్ చాలా బాగుంటుంది. ఉంటాను, బాయ్ బాయ్.